హాయ్ అండి, వెల్కమ్ టు సిఎం లైఫ్ స్టైల్ లాగ్స్. ఈరోజు మేము కొత్త ఫ్రిడ్జ్ తీసుకోవడానికి వెళ్తున్నాం. ఇప్పుడే షోరూమ్కి కూడా వచ్చాము. సో ఫ్రిడ్జ్ గురించి చిన్న వ్లాగ్ అండ్ అన్బాక్సింగ్ చేసి చూపిద్దాం అనుకుంటున్నాను. సో లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దాం. అయితే చూస్తున్నారు కదా మీరు, నేను ఇప్పుడే షోరూమ్కి అయితే వచ్చాను. ఇంకా ఇక్కడ మా మావయ్య అయితే ఆల్రెడీ ఫ్రిడ్జ్ గురించి వాళ్ళతో డిస్కస్ కూడా చేస్తున్నారు. నేను ఈ లోపల ఇక్కడ అంతా ఏమున్నాయో కవర్ చేసేద్దామని ఏమేమి ఉన్నాయో కవర్ చేస్తున్నా. ఇక్కడైతే టీవీస్, వాషింగ్ మిషన్స్, ఏసీస్, మిక్సర్ గ్రైండర్స్, ఓవెన్ లాంటివి అయితే ఉన్నాయి. ఇంకా మనకి కావాల్సిన ప్రోడక్ట్ వచ్చేసి ఫస్ట్ ఫ్లోర్లో అయితే ఉన్నది. సో వెళ్ళి చూద్దాం ఇక్కడ ఏమున్నాయో. ఇక్కడ అయితే డబుల్ డోర్ అండ్ ట్రిపుల్ డోర్ ఫ్రిడ్జెస్ అయితే ఉన్నాయండి. నేను వీటిని బీరువా ఫ్రిడ్జ్ అని అయితే పిలుస్తాను. ఈ బీరువా ఫ్రిడ్జ్లో అయితే చాలా బాగుంటాయి కదండి. అసలు చాలామంది హౌస్ వైఫ్స్కి ఈ బీరువా ఫ్రిడ్జ్లు తీసుకోవాలి అని ఒక డ్రీమ్ అయితే ఉంటుంది. ప్రజెంట్ అయితే మనకి ఇది అంత బడ్జెట్ ఫ్రెండ్లీ కాదు కాబట్టి మనం నార్మల్ ఫ్రిడ్జ్కి అయితే వెళ్ళిపోతున్నాము, నార్మల్ డబల్ డోర్ ఫ్రిడ్జ్కి. కానీ ఎప్పటికైనా ఒకవేళ నేను ఈ బీరువా ఫ్రిడ్జ్ కనుక తీసుకుంటే నేను ఖచ్చితంగా మీకు దాని గురించి వీడియో అయితే చేసి చూపిస్తాను. చూస్తున్నారు కదా అసలు ఎంత బాగుందండి బాబు ఫ్రిడ్జ్. చూస్తుంటే నాకు అదే తీసుకోవాలి అన్నట్టుగా అనిపిస్తుంది. లోపలైతే భలేగా ఉంది. సో ఇంకా అయితే మెయిన్ టాపిక్ అయితే వెళ్ళిపోదాం. ఫ్రిడ్జ్ తీసుకునే ముందు ఏమేమి ఆలోచించి తీసుకోవాలనే దాని గురించి అయితే ఇప్పుడు మీతో నేను డిస్కస్ చేస్తాను. అయితే ఫ్రిడ్జెస్ తీసుకునే ముందు మనం ఫస్ట్ చూసుకోవాల్సింది మంచి కంపెనీ. వాటిలో మనకి ఉన్న మంచి కంపెనీలో ఏంటంటే హైయర్, ఎల్జీ, గోద్రేజ్, శాంసంగ్, వర్ల్పూల్ కంపెనీస్ అయితే బెస్ట్ అండి. మీరు ఏ కంపెనీ తీసుకున్నా కానీ ఫస్ట్ దానికి సంబంధించిన సర్వీస్ సెంటర్ మీ ఏరియాలో బాగానే ఉందా లేదా అనేది చూసుకోండి. మా ఏరియాలో అయితే 2 సర్వీస్ సెంటర్లు ఉన్నాయి. సో అయితే మాకైతే ప్రాబ్లం లేదు. కొన్ని మీరు కూడా ఒకసారి ఫ్రిడ్జెస్ కానీ ఏదైనా ఎలక్ట్రానిక్ ప్రోడక్ట్స్ షోరూంలో తీసుకునే ముందు ఆ ప్రోడక్ట్స్కి అక్కడ సర్వీస్ సెంటర్ అనేది బాగుందా లేదో కూడా ఒకసారి దాని గురించి కనుక్కోండి. ఇంకా మీరు ఒకవేళ మీ బడ్జెట్ ఫ్రెండ్లీ బట్టి 20K బిలో అయితే అక్కడ ఫ్రిడ్జెస్కి ఇన్వర్టర్ అండ్ కన్వర్టబుల్ ఆప్షన్స్ ఉన్నాయో లేవో కూడా చెక్ చేసుకోండి. ఇప్పుడు డబుల్ డోర్ ఫ్రిడ్జెస్కి అయితే మ్యాక్సిమం కన్వర్టబుల్ ఆప్షన్స్ అయితే ఇస్తున్నాడు అనుకోండి. కొన్ని ఒకసారి మీరు కనుక్కోవడం బెస్ట్ కదా. సో నేనైతే ఇక్కడ ఎల్జీ మోడల్ తీసుకుంటున్నానండి. చూస్తున్నారు కదా, ఇదైతే మాకు 27,600 అలా పడింది అనుకుంటా. మేము దీన్ని ఇంటికి కూడా తీసుకొచ్చేసాము. అన్బాక్సింగ్ కూడా చేసేస్తున్నారు మా హస్బెండ్. అయితే నేను ఇంకో విషయం కూడా మీతో షేర్ చేసుకోవాలండి. మనం ఫ్రిడ్జ్ తీసుకునే ముందు ఇది కూడా మెయిన్ పాయింట్ అనమాట. ఇదైతే ఆలోచించాలి ఖచ్చితంగా. ఎందుకంటే మన ఇంట్లో ఎంతమంది ఉంటున్నారు, వాళ్ళకి ఎంత నీడెడ్ అనేది కూడా చూసుకోవాలి. సో ఆ ఫ్రిడ్జ్ తీసుకునే ముందు మనం దాని కెపాసిటీ గురించి కూడా ఒకసారి ఆలోచించాలి. అంతేగాని మన ఇంట్లో వాళ్ళ బట్టి చిన్నది తీసుకోవడం లేకపోతే బాగా పెద్దది తీసుకోవడం అలా చేయకూడదు కదా. అయితే నేను మా ఇంట్లో వాళ్ళని మా ఇంట్లో పెట్టుకొని నాకు 260 అలా అయితే సరిపోతుంది అని అయితే ఆలోచించాను. నేనైతే ఇప్పుడు 284 తీసుకున్నాను. నాకైతే ఇది అరౌండ్ 27,600 అలా పడింది. చూస్తున్నా కదా, 10 years వారంటీ అయితే ఇచ్చాడండి కంప్రెషర్కి. టోటల్ బాడీకి అయితే 1 year వారంటీ ఇచ్చాడు. 1 year మేము ఎక్స్ట్రా వారంటీ చేయించుకున్నాము. చూస్తున్నారు కదా. అయితే ఇంకా అలా మీరు కెపాసిటీని కూడా చూసుకొని ఫ్రిడ్జ్ తీసుకుంటే అది కూడా మనకి ప్లస్ అవుతుంది. మనం ఫ్యామిలీ మెంబర్స్ని బట్టి ఏదైనా తీసుకోవాలి. ఇంకోటి ఏంటంటే ఫ్రిడ్జ్లో ఏమన్నా పెట్టేటప్పుడు కూడా మనం హాట్గా ఉండేవి ఒకసారి పెట్టేయకుండా కొంచెం అవి చల్లారేక పెట్టుకోవడం అలాంటివి చేస్తే కూడా మనకి టెంపరేచర్ అనేది ఇదవకుండా ఉంటుంది. కరెంట్ కన్సంప్షన్ కూడా తగ్గుతుందండి. ఇంకా మనం ఎక్కువసేపు డోర్స్ తీసి ఉంచేయడం వల్ల కూడా దాని టెంపరేచర్ అనేది డౌన్ అయిపోయి అలా కూడా కరెంట్ అనేది కన్సంప్షన్ చాలా ఫాస్ట్గా అవుతుంది. ఇన్వర్టర్ ఉన్నది తీసుకోవడం ఎందుకు అంటే దానికి కూడా కరెంట్ కన్సంప్షన్ తగ్గుతుందండి. ఇంకా స్టోరేజ్కి వచ్చేసి ఏమన్నా మీరు లీఫీ వెజిటేబుల్స్ లాంటివి తీసుకుంటే వాటిని ఆ రోజే డివైడ్ చేసుకొని మనం ప్లాస్టిక్ కంటైనర్స్లో వేసి పెట్టుకుంటే చూస్తున్నాం కదా ఎంత ఫ్రెష్గా ఉన్నాయో అలా ఫ్రెష్గా ఉంటాయి అన్నమాట. కింద టిష్యూస్ అవి వేసుకొని పెట్టుకోండి. ఇక్కడ చూపిస్తున్నాను కదా చూడండి, మనకి ఇక్కడ ఇది కన్వర్టబుల్ ఆప్షన్స్ అయితే ఇచ్చాడు మనకి ఫ్రిడ్జ్కి. నేను కన్వర్టబుల్దే తీసుకున్నాను. సీజన్ బట్టి దాన్ని కన్వర్ట్ చేసుకునేలా దీనికి ఆప్షన్స్ అయితే ఇచ్చాడు.
నేను ఇప్పుడు వింటర్ నడుస్తుంది కాబట్టి నేను దాన్ని రెండింటిని కూడా చాలా లోలో పెట్టాననమాట. అదైతే ఇప్పుడు బయట చల్లదనానికి ఇది అంత అవసరం లేదు కాబట్టి నేను లోలో పెట్టుకున్నాను. ఇంకా మనం ఏమైనా వెజిటేబుల్స్ అవి స్టోర్ చేసుకునే ముందు ప్లాస్టిక్ బ్యాగ్స్లో కానీ వెజిటేబుల్ బ్యాగ్స్లో కానీ వేసుకొని పెట్టుకోవడం మంచిది. అలా అయినా కూడా మనకి అవి ఎక్కువ రోజులు పాడవకుండా ఉంటాయి, ఎక్కువ రోజులు స్టోర్ ఉంటాయి. సో మీకు ఈ వీడియో యూస్ఫుల్ అయిందని అనుకుంటున్నాను. మీకు ఈ వీడియో కనుక నచ్చితే డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ ట్యాప్ ద బెల్ ఐకాన్. థ్యాంక్స్ ఫర్ వాచింగ్.